ปล่อยทีเซอร์เพลงออกมาบ่ทันเท่าใด อาอายออกมาโพสต์เคลื่อนไหวว่าแบบนี้ มันหมายความว่าจั่งใด หรือว่าน้องกำลังท้อ กำลังถอย กำลังอ่อนเพลียเปี้ยลอยในดวงจิตดวงใจ ท่านผู้ชม FC แฟนคลับ พากันหลั่งไหลกันเข้ามากดไลค์กดแชร์ให้กำลังใจอาอายกันดีกว่า สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่น่าตื่นตระหนกตกใจและก็น่าเป็นห่วงของศิลปินในดวงใจเนาะ อายุเพียงแต่ 13 ปี ลูกสาวนกพงศกรแห่งวงเสียงวิหค นั่นก็คือน้องอาอาย สกุณพร ลูกสาวของพ่อนกพงศกร หลานสาวของย่านุ และก็ย่าลำนั่นเอง ท่านผู้ชม นับตั้งแต่วินาทีน้องอาอายออกจากโรงพยาบาล ออกจากโรงหมอ ด้วยความป่วย มาพักผ่อน เป็นเวลาเกือบเป็นอาทิตย์ นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ น้องก็บ่ได้แสดงอาการท้อถอยแต่ประการใด มีเสียงเว้านัวหัวม่วนยิ้มแย้มแจ่มใส เฮ็ดให้หลังเวทีมีชีวิตชีวาเนาะ มื้อใดบ่เห็นอาอายมา คนอยู่ในเวที คนอยู่ในวง ก็จะเงียบจะเหงา จะเศร้าจะซ้อยไปตามๆ กัน น้องอาอายคือศูนย์รวมความสุข ความแบ่งปันของเสียงวิหค ของเสียงวิหคโลดใดนี่ใด แต่บ่คิดบ่ฝันมื้อวานนี้เนาะ เห็นปล่อยทีเซอร์น้อยหนึ่งของเพลงคนโสดโมดเป็นตาฮัก ซึ่งเป็นเพลงใหม่ล่าสุดของน้องอาอาย สกุณพรออกมา ก็คิดว่าน้องจะดีอกดีใจ แต่ที่ไหนได้ ทุกคน อยู่บ่อยู่ 7 ชั่วโมงเนาะ ปล่อยเพลงนี่ 13 ชั่วโมงแล้ว ปล่อยทีเซอร์เพลง 7 ชั่วโมงผ่านมา อาอายออกมาโพสต์พร้อมมีรูปของตนเอง รูปนี้ รูปนี้ และพร้อมเขียนอธิบายว่า ทั้งเรียนทั้งทำงานก็เหนื่อยอยู่นะ สู้เท่านั้นเพื่ออนาคต เพื่อครอบครัว นี่ แล้วก็เบิ่งแววตากับการโพสต์ เนื้อในใจความของการโพสต์ ฮู้แล้วนะ 100 เปอร์เซ็นต์ คือน้องกำลังเมื่อย น้องกำลังเมื่อย น้องต้องการกำลังใจ ท่านผู้ชม น้องต้องการกำลังใจ ขนาดเฮาน่ะ ผู้ใหญ่ส่ำนี้ เฮายังมีเมื่อย มีท้อ มีถอย แล้วภาษาอิหยังน้องอาอาย สกุณพร อายุเพียงแต่ส่ำนั้น จะบ่ท้อบ่ถอย มันเป็นไปบ่ได้ ท่านผู้ชม มันเป็นไปบ่ได้ บางคนท้อถอยเก็บกด บ่ออกมาระบาย บ่ออกมาเว้ามาจา สมัยก่อนอาจจะระบายกับผู้นี้ อาจจะระบายกับผู้นั้น แต่ทุกมื้อนี้มันมีสื่อโซเชียลอยู่ในมือ การที่ออกมาโพสต์ก็เป็นการระบายความอุกอั่งตังใจเนาะ ความอุกอั่งตังใจได้ออกไปเช่นเดียวกัน หลังจากที่น้องออกมาโพสต์พร้อมรูปตัวนี้ พวกเจ้าฮู้บ่ คอมเมนต์ถล่ม คนเข้ามาให้ความสนใจนะ กดไลค์นะ กดไลค์ไป 2,100 กว่าครั้ง กดแชร์ไป 34 แชร์ และที่สำคัญคอมเมนต์ 300 กว่าคอมเมนต์ จนเฮ็ดให้เอื้อยฮักแพง วรัญญาพร ศิลปินดาวเด่นดาวดัง แห่งวงสาวน้อยลำเพลินโชว์ เข้ามาให้กำลังใจทันทีทันใดเลยทุกคน ขนาดทีเซอร์เพลงคนโสดโมดเป็นตาฮัก ปล่อยออกก่อนหน้านี้ คนยังบ่ให้ความสนใจหลายกว่าการที่อาอายโพสต์ความท้อความถอย ความเมื่อยอ่อนเพลีย เฮ้ย คนให้ความสนใจขนาดนี้เลยเหรอ อาอายน้อย สกุณพร บ่ว่าเจ้าสิเป็นหยังเนาะท่านผู้ชมเอ้ย ข้อยก็หวังว่า จิตใจของน้องน่าจะคืนขึ้นมา น่าจะหายดีขึ้นมาไวๆ ท่านผู้ชมเอ้ย ก็เคยเฮ็ดหลายคลิปแล้วแหละ คนเฮาน่ะ แม้แต่ข้อยบ่ได้อยู่ บ่ได้เป็นหมอลำ บ่ได้อยู่เวที บ่ได้เดินทางทุกมื้อ บ่ได้ไปเจอกับคนหมู่มาก ข้อยอยู่เฮือนผู้เดียว ข้อยมีเวียก ข้อยก็ออกไปเฮ็ดเวียกข้อย จอดเหล็กจอดโล ก่อศอกก่อสร้างแล้วแต่เขาจ้าง คันบ่มีข้อยก็มานั่งเฮ็ดคลิปเฮ็ดข่าวแนวนี้ แต่เฮาก็ยังมีบางช่วงของชีวิต เดือนหนึ่งอาจจะเทื่อสองเทื่อก็มีบางที คิดท้อถอยต่อชีวิต เฮาเฮ็ดเวียกงอบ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  เป็นหยังเฮาคือเฮ็ดได้ส่ำนี้ เป็นหยังรายรับเฮาคือมีส่ำนี้ รายรับเฮาก็คือมีอยู่นะ เป็นหยังเฮาคือเก็บเงินเก็บคำบ่ได้ เป็นหยังเฮาคือบ่มีเงินซื้อรถซื้อลางขี่นำเขา เฮือนเฮาคือบ่หลังใหญ่หลังโตคือหมู่ มีบางช่วงเฮาก็คิดแนวนี้ได้ คิดคือกันได้ท่านผู้ชมเอ้ย คิดมาแล้วก็ท้อถอย ก็นั่งเศร้านั่งเหงาผู้เดียวน้ำตาย้อยก็มี ขนาดเฮาอายุส่ำนี้แล้ว หลัก 3 แล้ว แล้วน้องอ๊ะอายอายุเพียงแต่ 13 ปี มันก็หนีบ่ม้มคือกันแหละ ช่วงระยะชีวิตหนึ่งท่านผู้ชม FC แฟนคลับ แต่ก็บ่เป็นหยังดอก หลังจากที่นางโพสต์ไป 7 ชั่วโมง กดไลค์ 2,000 กว่า ถล่มคอมเมนต์ ปัจจุบันนี้จะเข้า 400 แล้ว คนแรกที่มาคอมเมนต์ก็คือเอื้อยฮักแพงวรัญญาพร คนเก่งของพี่ อ๊ะอายเข้ามาตอบทันที ขอบคุณงับ ว่าซั่นเด้ ต่อมากับพ่อบีบอส สู้ๆครับลูก ว่าซั่น สู้ๆครับคนเก่ง ว่าซั่น อ๊ะอายก็มาตอบคนนี้ว่า ขอบคุณครับ ผู้ต่อมาก็บอกว่า ถูกต้องแล้วลูก หนูเก่งเพื่ออนาคตของเราและครอบครัว ลำบากตอนนี้สบายภายภาคหน้า กำลังใจให้นะจ๊ะ เนี่ย สู้ๆเด้อคนเก่ง หนูเก่งอยู่แล้วลูก ว่าซั่น ถูกต้องแล้วลูก หนูทำได้ หนูเก่งอยู่แล้ว ว่าซั่นเด้ ทำตามหน้าที่จ้ะหลานรัก เดี๋ยวความเจริญมั่งมีศรีสุขจะเข้าไปหาหลานเองนะลูก ว่าซั่นเด้ นะลูก สุกุณพร ว่าซั่นน่ะ สกุณพร ลูกพ่อนกเก่งอยู่แล้วจ้า ว่าซั่น โอ้ ท่านผู้ชม 300 จะอ่านได้จังได๋ เย่เย่ ได้จักหน้าเนาะ จะค้านก่อน ว่าซั่นเด้ เสร็จสองวิชาแล้วครับ ว่าซั่นเด้ เพื่ออนาคตตัวเองด้วย กำลังใจค่ะ คนเก่ง คนเก่งของป้า สู้ๆนะ เป็นกำลังใจให้คนเก่งนะคะ เนี่ย ขอเป็นคอมเมนต์สุดท้าย สู้ๆนะลูก สู้ๆเพื่อฝันกับอีกหลายคนที่รอ มีแรงก้าวผ่าน หอบฝันไปถึงจุดหมาย นี่ อันนี้คำคิดคำเห็นก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันท่านผู้ชม น้องคงจะเมื่อยหั้นแหละ มีทั้งจะเอาเวลาไปซ้อมกลอนลอกกลอนลำ ทั้งจะเอาเวลาไปขึ้นเวที เวลาแต่งนงแต่งหน้า เวลาทำการบ้านส่งให้ครูบาอาจารย์ โอ้ 13 ปี ขนาดข้อยก็ยังบ่สู้ปานนั้น แต่ยอมนับถือน้ำใจอ๊ะอาย เป็นคนสู้ซนอดทน คนแบบนี้แหละ จะได้จับเงินพันล้าน จะได้จับเงินร้อยล้านพันล้านในอนาคต จะได้เป็นหัวหน้าของคนหมู่มาก จะได้เป็นหัวหน้าวง ผู้บริหารวงในอนาคต ต้องเป็นคนแนวนี้แหละ ขอฟันธงก็แล้วกันเนาะ คลิปนี้ก็ FC แฟนคลับเสียงวิหค FC แฟนคลับอ๊ะอาย ย่างกายผ่านมาเห็นหัวข้อ ฝากกดไลค์ ฝากกดแชร์ เพื่อเป็นกำลังแฮงใจให้อ๊ะอาย พ้อกันใหม่ในคลิปหน้า สบายดี